장수직 스타일 원피스 이런 거 유행했었어요. 치마 입은 거랑 먹는다고 하니까 내가 말랐는데도 다이어트 한다고. 둘이 이렇게 다 해주셔서 맛있으신다. 그런 생각했는데. 꽃 좋아하고. 촬영 때문에 안녕하세요. 삶을 사랑하는 배우나의 네 가보겠습니다. 하이.
포스가 이게 신기한 게 그리고 항해사님도 계시고 진짜 짜 되게 바지각색의 사람들이 되게 많아서 되게 왜 살쪘나? 왜 어떻게 살쪘나? 교육을 하겠습니다. 자, 그러면은 묶기 4가지 이용하시죠. 자, 조끼 다 입으시고 돼 있는 대로 가겠습니다. 누가 1번 하실래요? 우리 해비치 보고. 시켜먹고 남은 제육이 좀 남아있어가지고 20번을 쓰고 30번 입니다.